แม่ชีสอง การบวชคือการนำตัวเองออกมาฝึกหัดตนเอง ข่มใจออกจากอุปนิสัยในความเห็นแก่ตัว ที่มันเคยชินในการฆ่าลักหรือประพฤติผิดตามอำเภอใจแห่งตน ตลอดทั้งโกหกทำให้ผู้อื่นเสียชีวิตทรัพย์สิน และให้ออกจากเครื่องดองของมึนเมาเสพติดต่างๆ คือการข่มใจ ฝึกหัด เพื่อสิให้มันสำรอกออกทั้งเบิดนั่นแหละ การบวชมีความหมายคือ เพื่อให้พ้นออกจากทุกข์ จากการเวียนว่ายตายเกิดนั่นแหละ เพราะว่าเฮาเห็นภัยในสารพัดภัยในการเกิด เห็นภัยในวัฏสงสาร จึงมีการบวชเพื่อสิออกจากความคุ้นชิน คุ้นชินอยู่ในครอบครัว ผัวเมีย ลูกเต้าเหล่าหลาน ญาติพี่น้อง คุ้นชินอยู่ในการทำมาหากินต่างๆ สารพัด คุ้นชินในการอิจฉาริษยานินทา เฮาจะออกจากสิ่งเหล่านี้ ออกจากความคุ้นชิน เคยชิน แล้วก็สละความเห็นแก่ตัวออกมา เห็นแก่ตัวหรือโลภ จึงมีการฆ่าสัตว์ตัดชีวิตมั่ง จึงมีการลักมั่ง จึงมีการประพฤติผิดไปต่างๆ นานาในความยินดีพอใจในรูปรสกลิ่นเสียงมั่ง จึงมีการโกหกให้ผู้อื่นเสียชีวิตทรัพย์สินมั่ง นั่นแหละ เฮาสิสละสิ่งเหล่านี้ออก สละความเห็นแก่ตัว แล้วก็มาเฝ้าสังเกตความเคยชินของการคิด การคิดเอิ้นว่าภาวนา ภาวนาเพื่อสิให้เห็นความจริง ที่เฮาเป็นหยังคือทุกข์ เพราะยึดมั่นถือมั่นกับสิ่งใด เฮาก็ทุกข์กับสิ่งนั้น นั่นแหละ นี่เป็นเบื้องต้นของการบวช แล้วก็มีการระหว่างท่ามกลางก็คือให้อยู่กับตัวเองให้ได้ ตัวเองคือลมหายใจ ตัวเองคือลมหายใจ ตัวเองคือความรู้สึกในความรู้สึก อันเป็นอุเบกขา ตัวเองคือจิตเห็นจิต คือสติกำกับจิต ให้อยู่ในลมหายใจ ให้อยู่ในความรู้สึกตัว เอิ้นว่าทำความรู้สึกตัวทั่วพร้อมให้อยู่กับตนเอง เพื่อที่สังเกตความคิดในความเคยชินที่มันคิดไป ให้มันรู้ตัวเอง จะให้หนีออกจากความรู้สึกในกายเวทนาจิต จิตเวทนากาย ในความรู้สึกตัวของตัวเองนั่นเอง ความเคยชินของความคิด พวกเฮาตื่นขึ้นคิดหาเงิน คิดไปเอานั่นเฮ็ดนี่ สารพัด นั่นแหละ ถ้าผู้ใดหยุดความคิดได้ บ่มีการนึกปรุงแต่งในความใดดีมีเป็น ผู้นั้นก็พ้นออกจากการเวียนว่ายตายเกิด ออกจากสังสารวัฏ ออกจากวัฏสงสาร ออกจากทุกข์อันเกิดจากความเวียนว่ายตายเกิด นั่นแหละ เพราะทุกคนมีความปรารถนา มีมาแต่เก่าก่อน ทุกคนต้องตกอยู่ใต้อำนาจของความปรารถนา คนที่มีความปรารถนาในทรัพย์สมบัติ อยากได้ยศถาบรรดาศักดิ์ อยากได้ทรัพย์สมบัติร่ำรวยต่างๆ นานา อยากได้ตามที่ตัวเองพอใจ อยากชนะ อยากเป็นผู้มีอิทธิพล อยากทุกอย่างก็คือรวมว่าให้ตัวเองเป็นใหญ่นั่นแหละ รวมแล้วตัวเองเป็นใหญ่ คนที่ตกอยู่ใต้อำนาจของความร่ำรวย ตกอยู่ใต้อำนาจของความยศถาบรรดาศักดิ์ อยู่ในความเป็นผู้มีอำนาจข่มผู้อื่นได้ คนพวกนี้ก็เลยเวียนว่ายตายเกิดอยู่กับความปรารถนา และสิตกอยู่ใต้อำนาจและอิทธิพลของหมู่เทพเทวดาอินทร์พรหมและพระเจ้าทั้งหลาย ที่เข้าใจว่าทำตามความเชื่อที่ตัวเองมีความเข้าใจว่าจะจริง จึงมีการทำบาปทำกรรมมากมายต่างๆ นานาสารพัด เหมือนลัทธิต่างๆ ที่มีความเชื่อว่าพระเจ้าจักดลบันดาล จึงมีการกระทำตามความเชื่อที่มีทำสืบต่อกันมา หรือสอนต่อกันมา ให้ปล้น ให้จี้ ให้ฆ่ามั่ง ตามคำพระเจ้าสั่งมั่ง หรือทำการบูชายัญด้วยแกะ ด้วยแพะ ด้วยหมู ด้วยไก่ ด้วยเป็ด ตลอดทั้งสัตว์ต่างๆ ที่นำเข้ามาในกองการบูชายัญ เพื่อสิให้พระเจ้า พระอินทร์ พระพรหม สิ่งศักดิ์สิทธิ์เห็นใจ นี่แหละ จึงเป็นบาปเป็นกรรมที่มันติดอยู่ในการกระทำของเฮาเอง เพื่อให้เขาเห็นใจ ถ้าเขาเห็นใจแล้ว เขาจึงจะดลบันดาลความมั่งมีสีสุข ทรัพย์สมบัติต่างๆ นานาให้ เฮ็ดให้ฝนตกถูกต้องตามฤดูกาลบ้าง เฮ็ดให้หาเงินได้คล่องมั่ง เฮ็ดให้สอบได้ตามที่ตัวเองปรารถนามั่ง เฮ็ดให้ได้ นั่นนี่ก็ลงสมัคร ส.ส. อันนั้นอันนี้ แล้วแต่ จึงมีการบวงสรวงหรือบูชายัญต่างๆ โดยการทำพิธีถวายของ สวดมนต์ต่างๆ ขอร้อง เพื่อให้เขาเห็นใจ เพื่อให้สิ่งศักดิ์สิทธิ์ดลบันดาล เพื่อให้พระเจ้าดลบันดาล เพื่อให้สิ่งที่ตัวเองเข้าใจว่าดลบันดาล จึงมีการทำบาปทำกรรมมากมายมหาศาล พวกเฮาคิดเบิ่งดีๆ เด้อ มันบ่แม่นเรื่องเล่นๆ เด้ ที่เขาเฮ็ด เขาทำตามคำสั่งพระเจ้า เขาทำตามพระพรหม เขาทำตามสิ่งศักดิ์สิทธิ์ที่เขาเข้าใจว่าถ้าทำตามสิ่งนั้นแล้วเนี่ย จักได้ตามที่ตัวเองปรารถนานั่นแหละ จึงตกอยู่ใต้อำนาจและอิทธิพลต่างๆ ในความอยากได้ของตัวเอง ปรารถนาตนเองนั่นแหละ เข้าใจว่าสิ่งเหล่านั้นจะดลบันดาลได้ นั่นแหละ ความเหินห่างความจริง ความเหินห่างธรรมะ ความบ่สั่งสมอุปนิสัยไปในทางพุทธะ คือผู้รู้ รู้ตื่นเบิกบาน พุทธะแล้วก็ธรรมะตามความเป็นจริง เพราะเขาบ่เข้าใจพุทธธรรมที่พระศาสดาเป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน ผู้เห็นจริงก่อนทุกคนทั้งเบิด เขาบ่ได้สนใจตัวนี้ เพราะอิหยังคือบ่ได้สนใจตัวนี้ เพราะความปรารถนา เพราะตัณหา เพราะอุปาทานที่เขายึดมั่นถือมั่นเอาไว้ ว่าถ้ากระทำสิ่งนี้แล้วจึงจะได้สิ่งนี้ตามที่พระเจ้าสั่ง หรือตามที่สั่งสอนกันมานั่นเอง ที่จริงพระเจ้าบ่สั่ง อิหยังบ่สั่ง บ่มี มีแต่ความเชื่อ แล้วก็เป็นที่มาของการทำมาหากิน หรือบุคคลผู้นั้นยกอ้างเอาเทวนิยม ยกอ้างเอาพระเจ้า ยกอ้างเอาพระพรหม ยกอ้างเอาสิ่งศักดิ์สิทธิ์ต่างๆ มาเป็นเครื่องมือสร้างอิทธิพลให้ตัวเอง หรือเครื่องมือสร้างความสุขให้กับตัวเอง สร้างความสมหวัง ลาภยศสรรเสริญและเงินทองให้กับตัวเอง สิ่งทั้งหลายเหล่านั้นเลยถูกแอบอ้าง แอบอ้างมาเป็นเครื่องมือหากิน เครื่องมือสร้างอิทธิพล เครื่องมือต่างๆ ที่เฮ็ดให้ตัวเองสุขสบาย นั่นแหละ ทุกคนจึงตกอยู่ใต้อำนาจและอิทธิพลแห่งความเชื่อทั้งหลายเหล่านั้น เขาบ่ฮู้เลยว่าพระเจ้าอยู่ไส เป็นจั่งใด ความจริงมันก็ดี บ่มีผู้ใดรู้ที่มาของพระเจ้า แล้วถ้าพระเจ้า แล้วก็เขาก็บ่ศึกษาตามความเป็นจริงพร้อม เพราะความเชื่อกดทับ เพราะความเชื่อกดดัน หรือคนรุ่นก่อนๆ ที่เชื่อมาแล้วบังคับ บ่ให้พิสูจน์พระเจ้า บ่ให้พิสูจน์ความจริงต่างๆ บ่ให้พูดถึงนะ บ่ให้พูดถึง บ่ให้หยังละ พิสูจน์นั่นแหละ นั่นแหละ จั่งว่าเลยถูกสิ่งเหล่านั้นกดทับ มีอิทธิพลกับจิตใจเจ้าของเอง จึงไม่เป็นอิสระนะ บ่เป็นอิสระในพวกนี้ กรรมที่ตัวเองกระทำลงไป บ่ว่าจะการฆ่า การฆ่าล้างเผ่าพันธุ์ทำลายต่างๆ นี่ พวกเจ้ามองโลกให้มันกว้างๆ เด้อ ที่เฮาเห็นอยู่ในระหว่างต่างประเทศนี่ ฆ่าล้างทำลายตามคำสั่งพระเจ้า เพื่อที่จะให้ได้มาซึ่งสิ่งที่ตัวเองปรารถนา เป็นจั่งซั้นแหละ ในอันประเทศเฮาพอได้รู้ได้เห็นแน่นี่ก็คือการบวงสรวงบูชาพญานาค การบวงสรวงหมู่พรหม มีการถวาย มีไก่ ไก่ต้ม หมูต้ม หัวหมู หยังสารพัด ตลอดทั้งผลหมากรากไม้ จุดธูปจุดเทียน แต่การละเล่นและแสดงหัวโขนอิหยังต่างๆ สารพัด เพื่อสิให้พวกพระเจ้าพระพรหม เพื่อสิให้พวกพญานาค เพื่อสิให้สิ่งศักดิ์สิทธิ์ดลบันดาลให้ตัวเอง พวกทั้งหลายเหล่านี้ยังห่างไกลจากคำว่าอิสระ ห่างไกลมากๆ ห่างไกลจนมองบ่เห็นทางแห่งความแสงสว่างอิหยังเลยล่ะ ในการที่ทำตัวเองพ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากทุกข์ พวกทั้งหลายเหล่านี้นะ ที่พวกเฮาเห็นในบ้านในเมืองเฮาพอได้ฮู้อยู่ มีการร้องรำ ละเล่นดนตรีหยังต่างๆ มีการบวงสรวงบูชายัญต่างๆ โดยการฆ่างัวฆ่าควายก็มี ฆ่าหมู หมูดำ หมูแดง ไก่ดำ สารพัดแต่สิสรรหามาเฮ็ด และถวายหัวหมูของต่างๆ นึ่งไก่เต็มเรียงราย ล้วนแล้วแต่การที่จะเอาชีวิตผู้อื่นไปบูชายัญเพื่อที่ให้ตัวเองพบความสุขสมปรารถนา ไม่มี เป็นไปบ่ได้ นั่นแหละ เขาบ่รู้ความจริงตัวนี้ดอก เฮาอย่าขาดออกจากเทวนิยม เฮาเลิกขาดออกจากพระเจ้า เฮาเลิกขาดออกจากสิ่งศักดิ์สิทธิ์บ่ได้บ่ นั่นแหละ ถ้าเฮาเลิกขาดออก บ่มีความเชื่อว่าสิ่งทั้งหลายเหล่านั้นจะดลบันดาลให้ได้ นั่นแหละ หนทางแห่งความเป็นอิสระสิเกิดขึ้นกับเฮาเอง ถ้าเฮาเลิกขาด อย่าขาด หมดความเชื่อ หมดความเคารพนับถือ หมดการบวงสรวงบูชาเทพเจ้า อินทร์พรหมและพระเจ้าต่างๆ สารพัด เฮาสิเริ่มเป็นอิสระแล้ว เมื่อเฮารู้ความเป็นจริงว่าทุกสิ่งทุกอย่างได้มาเพราะการกระทำของเราเอง เป็นอิสระทันทีเลยจากสิ่งศักดิ์สิทธิ์ทั้งหลายเหล่านั้น ทั้งหลายเหล่านั้นมันบ่ได้ศักดิ์สิทธิ์ มันบ่ได้สามารถสร้างความจริงให้เฮาได้ สร้างความสำเร็จให้เฮาได้ ศักดิ์สิทธิ์มันแปลว่าสำเร็จ แต่คนเฮาแปลบ่ถืกซื่อๆ เลยเอิ้นว่าพระเจ้านั้นศักดิ์สิทธิ์ พระพุทธเจ้าก็บ่แม่นสิ่งศักดิ์สิทธิ์ บ่แม่นสิ่งสิดลบันดาลความสำเร็จให้เฮาได้ เพิ่นสร้างบารมีของเพิ่นเอง เพิ่นเป็นผู้สำเร็จด้วยตัวพระองค์เอง คนก็เลยเอิ้นว่าเป็นสิ่งศักดิ์สิทธิ์ที่จะดลบันดาลความสำเร็จให้เฮาได้ บ่แม่นแบบนั้น คำสอนเพิ่นออกมาคำแรก มีแต่อัตตาหิ อัตตโน นาโถ ทั้งนั้นแหละ ให้ทุกคนเป็นที่พึ่งของตนเองตามความเป็นจริง พึ่งตนเองตามความเป็นจริง บ่แม่นพึ่งตามความเชื่อ ตามจริง นั่นแหละ สิ่งที่พระองค์ตรัสรู้คือปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายที่สัตว์เวียนว่ายตายเกิด เพราะความไม่รู้สัตว์ทั้งหลายนี่ จึงคิดไปต่างๆ นานาสารพัดเพื่อให้ได้มาซึ่งความสุขแห่งตน นี่เพราะความบ่รู้นี่เอง ถ้ามันรู้แจ้งแล้ว ถ้าเฮาดำเนินตามสิ่งที่พระองค์สอน พวกเฮาก็พ้นออกจากทุกข์ด้วยตัวเฮาเอง เพิ่นก็บ่ได้ดึงพวกเฮา เพิ่นเพียงแต่บอกทางพวกเฮา แล้วก็ให้พวกเฮาเดินทางเอง กระทำเอาเอง จึงสามารถเข้าสู่ความเป็นอิสระจากสิ่งทั้งปวงได้ จั่งว่าให้พวกทุกคนนั่นน่ะ พิจารณาประสบการณ์จริงในชีวิตจริงของเจ้าของมาเรื่อยๆ เด้อ ตั้งแต่เฮาทำบุญทำทาน เข้าใจแต่ว่าทำบุญทำทาน แต่ว่าบ่เป็นบุญ ทานสิ่งใดก็ซ่าง นี่ใส่ซอง 100 หนึ่ง 20 บาท หรืออิหยังก็แล้วแต่ใส่บาตร หรือแค่ว่าไปไหว้พระต่างๆ นี่ มีแต่ขอกับขอ มีแต่แลกกับแลก ให้พิจารณาตามความจริงในชีวิตจริงของเจ้าของโลด มีแต่ขอนั่น ขอนี่ เอานั่น เอานี่ เป็นนั่น เป็นนี่ ขออายุยืน ขอบ่ป่วย บ่แก่ บ่เจ็บ บ่ตาย ขอถูกหวยรวยเบอร์ ขอถูกลอตเตอรี่ ขอร่ำรวย ขอให้ลูกเต้าเหล่าหลาน สอบได้เป็นเจ้าเป็นนายเป็นครู เป็นนั่นเป็นนี่สารพัด ขอทรัพย์สมบัติมากมาย ขอสวรรค์ ขออิหยังไปทั่วทีปทั่วแดนนั่นแหละ แล้วมันได้มาจักอันหรือยัง นี่แหละ เอาเข้ามาน้อมใส่กับชีวิตจริงของเจ้าของเอง ถ้ามันได้มาจริงๆ นั่นน่ะ มันบ่มีหม่องกองไว้ในโลกนี้ โลกนี้บ่อาจสามารถที่สิกองสิ่งที่พวกเฮาปรารถนา สิ่งที่พวกเฮาขอไว้ได้เลย บ่มีหม่องกอง เพราะคนผู้เดียวนี่ก็เต็มโลกแล้ว และอีกคนเท่าใด 7,000 8,000 ล้านคน จักสิไปกองไว้หม่องใด นี่คือความบ่จริง มันบ่มี มันบ่ได้ มันบ่เป็น นั่นแหละ จึงว่าให้ทุกคนถอนความเห็นตรงนี้ออก ทุกสิ่งทุกอย่างได้มาโดยการกระทำของเฮาเอง เฮาเฮ็ดนาเฮาก็ได้ข้าวของเฮาเอง เฮาปลูกผักเฮาก็ได้ผักของเฮาเอง บ่ได้เกี่ยวกับพระเจ้าพระอินทร์พระพรหม บ่ได้เกี่ยวกับเทวานิยมและพญาหนงพญานาคพญาครุฑ ตลอดทั้งเต่าหอยปูปลาต่างๆ ที่นำเข้ามาเคารพนับถือเพื่อป้องกันให้ตัวเองบ่บาดเจ็บ ให้ตัวเองบ่ป่วยบ่ไข้ บางคนเห็นบ่ กับแก้ก็เอามาถือ ขี้เกียมก็เอามาถือ นกกาสาลิกาก็เอามาถือ นกเหยี่ยวก็เอามาถือ เสือก็เอามาถือ งูก็เอามาถือ คือนาคนั่นแหละ นกก็ครุฑนั่นแหละ จักบ่ล่ะ ขี้เกียจสองหางสามหางก็เพื่อให้คนนิยม สารพัด เห็นบ่ นั่นแหละ คิดเบิ่งดีๆ สิ่งทั้งหลายเหล่านั้น พวกเฮาตกอยู่ใต้อำนาจ พวกเฮาเป็นทาส เป็นทาสกับสิ่งเหล่านี้มามากแล้ว ผู้อยู่เบื้องหลังทาสคือความอยากของเฮาเอง เข้าใจบ่ล่ะ สิ่งทั้งหลายเหล่านั้นเลยมีอิทธิพลกับพวกเฮา พวกเฮาเลยหนีบ่พ้นความทุกข์ เพราะรอ เพราะหวัง เพื่อให้สิ่งศักดิ์สิทธิ์ พระอินทร์ พระพรหม และพระเจ้าดลบันดาลนั่นนี่ ถ้าพระเจ้ามันดลบันดาลได้จริง โลกนี้บ่มีคนทุกข์ มีแต่คนรวยเสมอกัน บ่มีคนป่วยพร้อม แล้วก็บ่มีคนตาย บ่มีอุบัติเหตุอันตราย บ่มีน้ำท่วม บ่มีฟ้าผ่า บ่มีไฟไหม้ บ่มีใดๆ ทั้งสิ้น เรียบร้อย เป็นสุขเบิด ถ้ามันดลบันดาลได้ แต่นี่มันดลบันดาลบ่ได้ เพราะทุกคนก็ทำพิธีถวายของ ขอร้อง อ้อนวอน บวงสรวง ทุกอย่างที่ทำมาแล้ว แต่ว่าโลกนี้ก็เป็นโดยธรรมชาติ ตามกิเลส ตามตัณหา ตามอุปาทาน ความโลภของคน นั่นแล้ว ไผก็บ่อยากให้มีสงคราม คือบ่ให้พระเจ้าดลบันดาลบ่ให้มีซั่น มันคือมี เพราะว่ามันมีนำใจคนนั่นแหละ ความโลภของคนพาเป็น นั่นแหละ ไผก็บ่อยากให้น้ำท่วม แต่มันคือท่วม ก็คือขอร้องเทวดาอินทร์พรหมอยู่ อย่าท่วม พายุ ฟ้าจะผ่า แผ่นดินจะถล่ม จะเป็นโรคภัยไข้เจ็บเด้อ จะอดอยากแห้งแล้งเด้อ จะพิการเด้อ แต่ก็พิการ เพราะทุกอย่างเป็นไปตามการกระทำของตน นี่เขาบ่เข้าถึงความจริงตรงนี้ เลยพากันเวียนว่ายตายเกิด เพราะตัณหาของตนเอง แล้วก็บ่เข้าถึงความจริงหลายๆ อย่าง เพราะบ่ศึกษา บ่ฮู้จักทุกข์ บ่ฮู้จักเหตุแห่งทุกข์ บ่จักทุกข์ที่ดับไป บ่จักหนทางแห่งการดับทุกข์อันเกิดจากการเวียนว่ายตายเกิดของเจ้าของเอง ทุกข์อันเกิดจากตัณหาและอุปาทานนั่นเอง นั่นแหละ มีศาสนาเดียวที่สอนให้ทุกคน เมื่อมีการเกิดก็ต้องมีการบ่เกิด คือพุทธศาสนาเท่านั้นแหละ เอาละ พอ